good manufacturing practices. No worry. Even I will start from my side. Okay. See, from your director Arvind ji, I learned three sentences. One is write what is right. The second, do what was written. The third, record what was done. Right? These three sentences I learned from your director Arvind ji. I'm so happy that whatever I understood about GMP, he has given only three lines. Whatever I want to, you know, tell in your training sessions, the complete from all chapters, there are only three lines. The three lines are: write what is right. Second, do what was written. Third, record what was done. Okay? See, documentation. Documentation is what? Your direction is a document. Your instruction is a document. Your report is a document. Right? All these are documents. See, if you take the documents in our manufacturing facilities, we have so many documents. For every activity, we have a document. Am I right or wrong? If you take, right, sir. If you take a process, if you take process as an example, for process, that means to process your product, you have a document. Am I right? That is batch processing record. Our batch manufacturing record, right? For packaging of your product, you have a document, that is batch packaging record. To test it, you have analytical test procedure, that's a document. For specification, you have specification document or specification record or whatever. To do any kind of qualification, calibration and validation, you have documents, whatever the form, whether it is in a protocol form or in another form, it's a document. Am I right? Right. So even to record the daily activities on your equipment, you have a document. The logbook is a document, right? In your laboratory, to record everything what you are doing, you have lab books, log books, and even analytical test procedures and all those things. All these are documents. Am I right or wrong? Right, sir. Yeah. So every activity, whatever we are doing in our facility, is supported by a document. అంతే కదా, మనం ఏ వర్క్ చేసినా గానీ మన ఫెసిలిటీలో అది మన ఇష్టం వచ్చినట్టు చేయడానికి ఏం లేదు. ఒక డాక్యుమెంట్ అనేది ఉంటుంది. ఆ డాక్యుమెంట్ లో ఏదర్ డైరెక్షన్ అన్న ఉంటుంది, ఇన్స్ట్రక్షన్ అన్న ఉంటుంది, ఆర్ ఎల్స్ ఏమన్నా రికార్డ్ చేయడానికి గానీ రిపోర్ట్ చేయడానికి గానీ ఉంటుంది ఆ డాక్యుమెంట్. అంతే కదా, రైట్ సార్? అది డాక్యుమెంట్. డాక్యుమెంట్ అంటే అది. కానీ డాక్యుమెంట్ ఉంది కదా అంటే కరెక్ట్ కాదు కదా. యు షుడ్ బి ఎ గుడ్ డాక్యుమెంట్. ఏమ రైట్? మీరు కనుక గుడ్ డాక్యుమెంట్ అంటే ఏంటి? వాట్ ఈస్ గుడ్ డాక్యుమెంట్ అంటే, ఈచ్ యాక్టివిటీ ఒక 50 pages ఉంటే అది గుడ్ డాక్యుమెంటా? ఈచ్ యాక్టివిటీ ఒక 25 pages ఉంటే అది గుడ్ డాక్యుమెంటా? కాదు కదా. ఒక డాక్యుమెంట్ కి ఏ క్యారెక్టర్స్ అయితే ఉండాలో ఆ క్యారెక్టర్స్ ఉంటే అది గుడ్ డాక్యుమెంట్. మనం డాక్యుమెంటేషన్ చేసేటప్పుడు అంటే, మీరు ఏదన్నా బిఎంఆర్ రాసినా, డిపిఆర్ రాసినా, క్వాలిఫికేషన్ ప్రోటోకాల్స్ రాసినా, వాలిడేషన్ ప్రోటోకాల్స్ రాసినా, సైట్ మాస్టర్ ఫైల్ రాసినా, ఏది రాసినా కానీ ఆ గుడ్ డాక్యుమెంటేషన్ అనేది మోర్ ఇంపార్టెంట్. ఆ ప్రాక్టీస్, గుడ్ డాక్యుమెంటేషన్ ప్రాక్టీస్ అనేది మోర్ ఇంపార్టెంట్ అన్నమాట.
ఏ డాక్యుమెంట్ తీసుకున్నా కానీ మన ఇష్టం వచ్చినట్టు మనం డాక్యుమెంట్ని ప్రిపేర్ చేయకూడదు. దాన్ని ఏ వేలో అయితే చెయ్యాలో అదే వేలో కనుక మనం డాక్యుమెంట్ని ప్రిపేర్ చేస్తే దాన్ని గుడ్ డాక్యుమెంటేషన్ అంటాం. అంటే సపోజ్ ఇక్కడ మీరు ఇచ్చిన ప్రెజెంటేషన్ చూసిన గుడ్ డాక్యుమెంటేషన్ కన్స్టిట్యూట్ అన్ ఎసెన్షియల్ పార్ట్ ఆఫ్ ద క్వాలిటీ అష్యూరెన్స్ సిస్టమ్ అండ్ ఇస్ కీ టు ఆపరేటింగ్ ఇన్ కంప్లయన్స్ విత్ ద గుడ్ మ్యానుఫ్యాక్చరింగ్ రిక్వైర్మెంట్స్. దేర్ ఆర్ టూ ప్రైమరీ టైప్స్ ఆఫ్ డాక్యుమెంటేషన్ యూజ్డ్ టు మేనేజ్ అండ్ రికార్డ్ GMP కంప్లయన్స్ యాక్టివిటీస్. వన్ ఈస్ ఇన్స్ట్రక్షన్స్, ద సెకండ్ వన్ ఈస్ ఇదర్ రికార్డ్స్ ఆర్ రిపోర్ట్స్. So instructions ante directions, even what is protocol ipudu validation gaani qualification IQOQ PQ cheyataniki gaani okay facility ni qualify cheyataniki gaani analytical method ni validate cheyataniki gaani mana oka protocol rastam kada, what is that asal protocol ante enti ne action plan. Exactly. ఇట్ సింపుల్ యాక్షన్ ప్లాన్. దాంట్లో మీరు కంప్లీట్ గా ఏం చేయాలి ఎలా చేయాలి అని చెప్పి డిఫైన్ చేసి ఉంటుంది. ఆ డిఫైన్ చేసిన దాన్నే మనం కంటిన్యూ చేస్తాం అంతే కదా. మన ఇష్టం వచ్చినట్టు మనం ఏం చేయలేం కాబట్టి ముందే ఎక్స్పర్ట్స్ డిజైన్ చేసి జనరేట్ చేసి ఆ డాక్యుమెంట్ ని అంతకంటే కూడా బెటర్ పీపుల్ దాన్ని రివ్యూ చేసి లాస్ట్ కి ఫైనలైజ్ చేస్తే అప్రూవ్ చేసేస్తే దాన్ని మనం ఎగ్జిక్యూట్ చేసుకుంటాం. ఏదైనా కానీ బిఎంఆర్ అయినా బీపీఆర్ అయినా వాలిడేషన్ ప్రోటోకాల్స్ అయినా క్వాలిఫికేషన్ ప్రోటోకాల్స్ అయినా కానీ ఎనలిటికల్ మెథడ్స్ అవ్వచ్చు క్లీనింగ్ వాలిడేషన్ అవ్వచ్చు ఏదైనా కానీ ఇవన్నీ కూడా ఒక సిస్టమాటిక్ గా మనం మన యాక్షన్ ప్లాన్ అది అంటే మనం ఏం చెయ్యాలి ఎలా చెయ్యాలి అనేది కంప్లీట్ గా దాంట్లో మనం ఇన్ఫార్మ్ చేసి ఉంటాం కాబట్టి దాన్ని మనం తీసుకొని దాన్ని ఎగ్జిక్యూట్ చేసి వచ్చిన దాన్ని ఒక రిజల్ట్స్ మొత్తాన్ని కలిపి ఒక రిపోర్ట్ గా రాసుకుంటాం ఎక్కడైనా ఏదైనా కానీ. ఇక్కడ రాసేటప్పుడు మనకి మన ఇష్టం వచ్చినట్టు డాక్యుమెంట్ ని రాయకూడదు. అది ఇన్స్ట్రక్షన్స్ అయినా రిపోర్ట్స్ అయినా కానీ దానికి ఒక స్పెసిఫిక్ వే ఉంటుంది అనమాట. అంటే డాక్యుమెంట్ ని మనం జనరేట్ చేసేటప్పుడు మనం గుడ్ డాక్యుమెంటేషన్ ప్రాక్టీస్ ఏదైతే ఉందో ఆ గుడ్ డాక్యుమెంటేషన్ ప్రాక్టీస్ ని అడాప్ట్ చేయాలి. గుడ్ డాక్యుమెంటేషన్ ప్రాక్టీస్ అంటే అందరికి తెలిసింది ఏంటి అని అంటే ఏదైనా కానీ ఒక గుడ్ డాక్యుమెంటేషన్ ప్రాక్టీస్ ఈజ్ డిఫరెంట్ అండ్ యువర్ డేటా ఇంటిగ్రిటీ ఈస్ డిఫరెంట్. డేటా ఇంటిగ్రిటీ ఈస్ డిఫరెంట్ అండ్ గుడ్ డాక్యుమెంటేషన్ ప్రాక్టీస్ ఈస్ డిఫరెంట్. గుడ్ డాక్యుమెంటేషన్ ప్రాక్టీస్ లో న్యాచురల్ గా అందరికీ తెలిసింది ఏంటి అని అంటే ఏదైనా డాక్యుమెంట్ ని ప్రిపేర్ చేసుకునేటప్పుడు కానీ ఒక రిపోర్ట్ రాసేటప్పుడు కానీ డాక్యుమెంట్ ని ప్రిపేర్ చేయడం అంటే న్యాచురల్ గా ఆల్ దీస్ ఆర్ కంప్యూటర్ జనరేటెడ్ డాక్యుమెంట్స్ రైట్. బిఎంఆర్ బీపీఆర్ దాంట్లో మీరు రాసేది ఏం లేదు కానీ మీరు ఎగ్జిక్యూట్ చేసేటప్పుడు అయితే మాత్రం డెఫినెట్ గా మీరు అక్కడ వచ్చిన రిజల్ట్ కావచ్చు లేకపోతే ఇంకోటి అక్కడ మీ పెన్ తోటి మీ హ్యాండ్ రైటింగ్ తోటి ఆన్లైన్ లో మీరు రికార్డ్ చేస్తూ ఉండాలి. అంటే గుడ్ డాక్యుమెంటేషన్ అంటే ఒకటి డాక్యుమెంట్ ని మనం జనరేట్ చేసేటప్పుడు జిఎంపి రిక్వైర్మెంట్స్ ఏమైతే ఉన్నాయో ఆ జిఎంపి రిక్వైర్మెంట్స్ మొత్తాన్ని ఫుల్ఫిల్ చేయటం. రెండోది మనం ఒకవేళ ఆన్లైన్ లో రికార్డ్స్ చేయాల్సి వచ్చి రికార్డ్స్ చేస్తా ఉన్నప్పుడు అది లిజిబుల్ గా ఉండేటట్టు మనకి ఎక్కడ కూడా కన్ఫ్యూజన్ లేకుండా కరెక్ట్ గా అర్థమయ్యేటట్టు రాయాలి. మనం హ్యాండ్ రిటన్ డాక్యుమెంట్ ఏదైనా కానీ లేకపోతే ఒక డాక్యుమెంట్ లో ఎక్కడన్నా మనం కొంత ఇన్ఫర్మేషన్ కనుక ఇన్కార్పొరేట్ చేయాలంటే మనం ఎగ్జిక్యూట్ చేసేటప్పుడు యాక్టివిటీ అది ఆన్లైన్ లో చేయాలి, రెండోది లిజిబుల్ గా ఉండాలి, మూడోది ఎక్కడన్నా కనుక ఒక మిస్టేక్ ఏదన్నా చేస్తే ఆ మిస్టేక్ ని మనం కరెక్ట్ చేసేటప్పుడు కూడా మిస్టేక్ చేసినప్పుడు మనం ఏం రాసామో మనకి తెలియాలి అంటే ఆడిటర్ కి తెలియాలి. అంటే మీ ఇష్టం వచ్చినట్టు దాన్ని ఎట్లా పడితే అట్లా స్ట్రైక్ అప్ చేసి లోపల కనపడకుండా చూపించకుండా మనం క్లియర్ గా ఒక చిన్న లైన్ తోటి స్ట్రైక్ ఆఫ్ చేస్తే అది మనకి కనపడుతుంది. కానీ ఎందుకు నువ్వు ఆ మిస్టేక్ చేసావు ఆ మిస్టేక్ ని ఎలా రెక్టిఫై చేసావు, రెక్టిఫై చేసినప్పుడు అక్కడ న్యాచురల్ గా రాస్తావు మేబీ ఇట్స్ ఎ టైపోగ్రాఫికల్ ఎర్రర్, 72 బదులు 76 ఏదో వేసావు. సో దాన్ని నువ్వు అట్లా 72 కి
నువ్వు సిక్స్ ని టూ గా కన్వర్ట్ చేయకూడదు, అది ముందు స్ట్రైక్ ఆఫ్ చేయాలి. 72 అనేది స్ట్రైక్ ఆఫ్ చేసి ఎక్కడైతే మనకి స్పేస్ ఉంటుందో ఆ స్పేస్ ఉన్న దగ్గర, ఆ స్పేస్ ఉన్న దగ్గర మనం కరెక్ట్ గా 76 మనం అక్కడ క్లియర్ గా రాసి అక్కడ సైన్ చేసి అది ఏ రోజు మనం చేసాము అనే డేట్ వేసి ఎందుకు చేయాల్సి వచ్చింది అనే రీజన్ రాయాలి. ఆ రీజన్ రాసేటప్పుడు మీరు ఒక 10 లైన్స్ కంటిన్యూస్ గా ఉన్నాయి, ఫిఫ్త్ లైన్ లో ఈ చిన్న ప్రాబ్లం ఏదో వచ్చింది, కట్ చేసి దాన్ని మళ్ళీ రెక్టిఫై చేసి రాశారు, మరి ఇంత స్పేస్ అక్కడ ఉండకపోవచ్చు లైన్ కి లైన్ కి మధ్యలో ఇదంతా కూడా ఇన్ఫర్మేషన్ ఇవ్వటానికి. అప్పుడు అక్కడే ఆ ఇన్ఫర్మేషన్ ఇవ్వాల్సిన అవసరం లేదు, దానికి ఒక చిన్న ఏదో ఒక చిన్న సింబల్ లాంటిది ఇచ్చి ఆ సింబల్ ని కిందకి తీసుకొచ్చేసేసి ప్లీజ్ మెయిల్ చేసేవా, ఆ చిన్న సింబల్ అది అస్ట్రిచ్ అవ్వచ్చు లేకపోతే ఇంకోటి అవ్వచ్చు ఇంకోటి అవ్వచ్చు, అది కింద మనం ఎక్కడైతే మనకి రికార్డ్ లో గ్యాప్ ఉంటుందో ఆ గ్యాప్ లో క్లియర్ గా దాని ఇన్ఫర్మేషన్ మనం రాస్తే ఈవెన్ ఆఫ్టర్ 6 మంత్స్ ఆర్ ఆఫ్టర్ 1 ఇయర్ ఆడిటర్ వస్తే ఆడిటర్ మన ఏమైనా క్వశ్చన్ చేసినా గానీ క్లియర్ గా ఆ ఇన్ఫర్మేషన్ ను చూసి ఆ రోజు ఎందుకు ఆ తప్పు జరిగింది, ఆ తప్పు నేను ఎలా రెక్టిఫై చేశాను, ఏ రోజు చేశాను, ఎలా చేశాను అని చెప్పి క్లియర్ గా అక్కడ మెన్షన్ చేస్తుంటే మనకి ఏది గుర్తుండాల్సిన అవసరం లేదు, మన రికార్డ్సే మనకి గుర్తు అనమాట. అంటే ఇన్ని యాక్టివిటీ చేస్తున్నప్పుడు మనం చేసిన మిస్టేక్స్ మనకి గుర్తుండవు కాబట్టి ఏదైతే చేశామో దాన్ని ఇమీడియట్ గా కనుక తప్పైనా రైట్ అయినా అక్కడే రికార్డ్ చేసేస్తే దాన్ని చూసి మనం ఆఫ్టర్ 2 ఇయర్స్ ఆ 3 ఇయర్స్ కూడా మనం ఆ ఇన్ఫర్మేషన్ ఆడిటర్ కానీ లేకపోతే ఇంకేదైనా అదర్ ఆడిట్స్ లో అంటే రెగ్యులేటరీ ఆడిట్స్ అవ్వచ్చు, కస్టమర్ ఆడిట్స్ అవ్వచ్చు, లేకపోతే ఈవెన్ ఇంటర్నల్ ఆడిట్స్ అవ్వచ్చు, ఆ ఆడిట్స్ లో క్లియర్ గా మనం మెన్షన్ చేసి ఇది జరిగింది అని చెప్పొచ్చు అనమాట ఏ టైం అయినా కానీ. అందుకని గుడ్ డాక్యుమెంటేషన్ ప్రాక్టీస్ లో దిస్ ఈస్ ఎ సింపుల్ పాయింట్, ఇట్స్ ఎ వెరీ సింపుల్ పాయింట్. 1 సెకండ్ శ్రీనివాస్ గారు, నేను కొంచెం మీటింగ్ లో ఉన్నాను, మళ్ళీ చేస్తాను నేను 2 అవర్స్ తర్వాత. ఓకేనా? హలో, ఓకే. సో దట్ ఈస్ జస్ట్ ఎ పాయింట్. ఇంకోటి ఏంటంటే ఇప్పుడు కూడా గుడ్ డాక్యుమెంటేషన్ ప్రాక్టీస్ లో నేను గనక తప్పు చేస్తే మిస్టేక్ ఏదైనా ఉంటే రివ్యూవర్ దాన్ని కరెక్ట్ చేయకూడదు. ఎవరైతే ఆ డాక్యుమెంట్ జనరేట్ చేశారో ఆ జనరేట్ చేసిన పర్సనే ఆ మిస్టేక్ ని రెక్టిఫై చేయాలి. సపోజ్ అలీగా రివ్యూ చేస్తున్నారు డాక్యుమెంట్ ని, అంటే రివ్యూ చేసేటప్పుడు కనుక అలీగారు ఏదైనా మిస్టేక్ ని ఫైండ్ అవుట్ చేస్తే అలీగారు స్ట్రైక్ ఆఫ్ చేసేసి అలీగారు అక్కడ కరెక్ట్ చేసి అలీగారు దానికి రీజన్ ఇచ్చి అలీగారు సైన్ చేసి అలీగారు డేట్ వేస్తే కుదరదు. అక్కడ ఎవరైతే జనరేట్ చేశారో అది వాళ్ళ రెస్పాన్సిబిలిటీ. అలీగారు విల్ ఇన్ఫార్మ్ ద జనరేటర్ దట్ దీస్ ఆర్ ద మిస్టేక్స్ అండ్ యూ రెక్టిఫై ద మిస్టేక్. అది ఆ ఎవరైతే జనరేటర్ ఎవరైతే ఆ కన్సర్న్డ్ పర్సన్ ఉంటాడో దాని రెస్పాన్సిబుల్ పర్సన్ వాళ్ళు దాన్ని రెక్టిఫై చేసుకోవాలి. ఓకే, ఇది 1 పాయింట్. 2, గుడ్ డాక్యుమెంటేషన్ ప్రాక్టీస్ లో ఎక్కువ మనం చేసే మిస్టేక్స్ ఏంటి అని అంటే పర్టికులర్ గా క్వాలిటీ కంట్రోల్ డిపార్ట్మెంట్ వాళ్ళు ఎక్కువ ఇది చేస్తూ ఉంటారు. మనకి స్పెసిఫికేషన్ లో మనం ఒక ఒక రేంజ్ స్పెసిఫై చేస్తాం. ఎట్లా అంటే ఇప్పుడు సపోజ్ ఎస్ఏని కనుక తీసుకున్నాం అనుకోండి, ఎస్ఏలో 99.1% టు 100.1% అండ్ రేంజ్ ఉందనుకోండి, ఆర్ ఎల్స్ 99.00 కాదులేము 99.00 టు 101.00, దట్ ఈస్ యువర్ స్పెసిఫైడ్ లిమిట్ ఫర్ ఎస్ఏ. మీరు రిజల్ట్ ని వేసేటప్పుడు అంటే మీరు అంతా అనాలిసిస్ అయిపోయి మీ సిఓఏ జనరేట్ చేసేటప్పుడు ఇక్కడ స్పెసిఫికేషన్ లో 2 డిజిట్స్ తీసుకున్నారు కాబట్టి మీరు కూడా ఎగ్జాక్ట్ గా 2 డిజిట్సే తీసుకోవాలి. అంతేగాని అక్కడ 99.00 టు 100.101.00 ఉంటే మీ రిజల్ట్ ని 100 or 100.1 అట్లా వేయకూడదు, 100.11 100.18 అట్లానే 99.34 2 డిజిట్స్ అక్కడ తీసుకుంటే 2 డిజిట్స్ మీరు ఇక్కడ తీసుకోండి.
అక్కడ ఎక్కడ మీరు స్పెసిఫికేషన్ లో లిమిట్ ఎన్ని డిజిట్స్ కి చేస్తే మీరు కూడా మీ రిజల్ట్ ను కూడా అన్ని లిమిట్ అన్ని డిజిట్స్ కే లిమిట్ చేయాలి. ఎక్కువ నేను చాలా రివ్యూస్ చేస్తాను, ఎక్కువ రివ్యూస్ లో నాకు ఎక్కువ క్వాలిటీ కంట్రోల్ డిపార్ట్మెంట్ లో ఇస్తే సింపుల్ మిస్టేక్ అనమాట. మీరు ఆ డిజిట్స్ ని ఫాలో కావటం అనేది ఇట్స్ ఎ సింపుల్ మిస్టేక్. ఓకే, యు గాట్ మై పాయింట్? అలి, ఇస్ దట్ ఓకే? అర్థమైంది కదా? అంటే నేను ఐ డోంట్ వాంట్ టు యునో టెల్ యూ ఈచ్ అండ్ ఎవ్రీ పాయింట్, బట్ అట్లీస్ట్ 2-3 పాయింట్స్ మనం గుడ్ డాక్యుమెంటేషన్ లో మనం చేసే మిస్టేక్స్ మనం రోజు చేయాల్సిన పనులు అనమాట. ఇవి డాక్యుమెంటేషన్ లో డాక్యుమెంట్ జనరేట్ చేసేటప్పుడు కావాల్సిన ఫీచర్స్ ఏంటో అవన్నీ కూడా మనం ఆ డాక్యుమెంట్ లో ఇన్కార్పొరేట్ చేయాలి. దట్ ఈస్ ద ఫస్ట్ థింగ్. సెకండ్ థింగ్, డాక్యుమెంట్ అంతా జనరేట్ అయిన తర్వాత ఆ డాక్యుమెంట్ మనం ఎగ్జిక్యూట్ చేసేటప్పుడు వచ్చే ప్రాబ్లమ్స్, అంటే మనం రికార్డ్ చేసేటప్పుడు కావచ్చు లేకపోతే అదర్ వేలో కావచ్చు. ఇప్పుడు మనం ప్రతి చోట రికార్డ్స్ చేస్తాం. ఇప్పుడు బిఎంఆర్ అంతా ఫిల్ చేయాలి, బీపీఆర్ అంతా ఫిల్ చేయాలి, అక్కడ ఉన్న లాగ్ బుక్స్ మొత్తం ఫిల్ చేయాలి. ఓకే, సేమ్ టైం ద అదర్ క్వాలిటీ కంట్రోల్ డిపార్ట్మెంట్ కి వచ్చాము అని అంటే అక్కడ క్వాలిటీ కంట్రోల్ డిపార్ట్మెంట్స్ లో ఉన్న లాగ్ బుక్స్ కావచ్చు, లేకపోతే టెస్ట్ ప్రొసీజర్స్ చూసుకుంటా మనం ఒక ప్రోటోకాల్ ఏదో ఉంటది కదా, ఆ ప్రోటోకాల్లో డెఫినెట్ గా మీ వెయిట్స్ కావచ్చు, మీ అదర్ పారామీటర్స్ కావచ్చు, అన్ని కూడా రికార్డ్ చేయాలి అక్కడ, రైట్? ఈ పేపర్ డాక్యుమెంటేషన్ మనం చేసేటప్పుడు ఇవన్నీ కూడా కేర్ఫుల్ గా కన్సిడర్ చేసుకొని ఇలాంటి మిస్టేక్స్ అన్ని కూడా జరగకుండా ప్రాపర్ గా డాక్యుమెంట్ చేస్తే దాన్ని గుడ్ డాక్యుమెంటేషన్ అంటాం, ఆర్ ఆ ప్రాక్టీస్ ని గుడ్ డాక్యుమెంటేషన్ ప్రాక్టీస్ అంటాం. ఓకే అలీ, ఐ థింక్ యూ కెన్ స్టార్ట్ యునో రీడింగ్ అండ్ ఎక్స్ప్లెయినింగ్ దమ్ అబౌట్ ది నేను దిస్ ప్రెజెంటేషన్. మధ్యలో ఇంపార్టెంట్ పాయింట్ వచ్చిన దగ్గరల్లా నేను ఐ విల్ ఇన్వాల్వ్ అండ్ ఐ విల్ టెల్. ఓకే రైట్ సార్, ఓకే ఓకే. యా, గుడ్ డాక్యుమెంటేషన్ కన్స్టిట్యూట్స్ ఆన్ ఎసెన్షియల్ పార్ట్ ఆఫ్ క్వాలిటీ అష్యూరెన్స్ సిస్టమ్ యాజ్ ఇన్ ఆల్. This is the key to operating in compliance with GMP requirements. So there are two primary types of documents used to manage the record in the GMP compliance. These are instructions and records. Instructions are SOPs, directions and protocols, etc. And records, validation reports and records, BPRs, recorded BPRs, DMRs, these are the example, and raw data, all these are records. Now, suitable controls should be implemented to ensure the accuracy from which data చెప్తున్నాం అంటే డైరెక్షన్.
Right. Hello. Hello. Right. Yes, sir. Sir. Right. The classroom is was disconnected, sir. Now it is okay. Yeah. Yeah. Correct. Right. The term written means for recorded or documented media. Recorded means all the recorded VBRs, all the recorded BMRs, all the recorded raw data, all the recorded formats are termed as records. It should be in the form of dark media. I can show this. Now, core documents are site master and validation master plan. File. Activities of the Hello. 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 Right. Okay. Ali, can you hear me? Yeah. Now I'm hearing, sir. There is some network problem, it seems. Yeah. Right. Okay. Well, that is the specification, right? That should be appropriately authorized and dated specification for each starting
and packing material, intermediate and bulk products, and also for finished products. A specification should include or provide a reference to, as applicable, a description of materials, including a designated name and the internal code of reference. The reference, if any, to a farm. Of storage of the material and precautions to be a period of storage before a reignition. Then coming to manufacturing formula and processing instructions. Approved. Batch size. Hello. A statement of expected yield, expected final yield, final yield extra value, theoretical yield could define. All the equipments which are to be used in the manufacturing. Location of the manufacturing is to be included in the batch manufacturing. Record. So not to check there are, to check there is no previous materials are kept on that line, and previous are removed, previous documents are removed, previous materials are removed. These checks has to be ensured during the line clearance. Detailed stepwise processing instructions. Process process control with the is. వాటర్ పిహెచ్ అంటే చెక్ ద పిహెచ్ అనే ఇన్స్ట్రక్షన్ అక్కడ రాయాలి. వేర్ నెసరీ ద రిక్వైర్మెంట్స్ ఫర్ ద బల్క్ స్టోరేజ్ ఆఫ్ ద ప్రోడక్ట్ స్టోరేజ్ కండిషన్స్ వేర్ అప్లికబుల్ కాషన్స్ టు బి
అబ్జర్వ్డ్ స్పెషల్ ప్రికాషన్స్ తీసుకోవాలన్నా ఏ ప్రికాషన్స్ తీసుకోవాలో ఆ ప్రికాషన్ దాంట్లో ఇంక్లూడ్ చేయాలి. ఆ మెటీరియల్ ని ఎట్లా హోల్డ్ చేయాలి, ఎంత టైం హోల్డ్ చేయాలి అనేది కూడా దాంట్లో క్లియర్ గా డిఫైన్ చేయాలి. దెన్ ప్యాకేజింగ్ ఇన్స్ట్రక్షన్ హావింగ్ దిస్ గుడ్ డాక్యుమెంటేషన్ ప్రాక్టీస్ ఇన్ ద ఫార్మసూటికల్ ఇండస్ట్రీస్ ఇస్ ఓకే ఫర్ రికార్డింగ్ the activities in a legible, traceable and reproducible manner. Okay, the scope is, see, GMP, that too, in GMP there are different areas, and depending upon the person and his position, that GMP activities will be applicable, right? If you take the GDP, good documentation practice, this practice is applicable for everyone from discovery to the distribution. We have many practices, right? GMP, GLP, GCP, okay, then good storage practices, good distribution practices, and all those things, right? But everywhere, good documentation is more important. If you are in a discovery research, and if you are following, you know, GLP are good clinical practices, there also I think the good documentation has the importance. So whoever working in a pharmaceutical industry, from the beginning, that means the security guard till the end, everybody, whatever they are documenting, no, they need to document in good documentation way. That means everybody has to follow the good documentation practice. See, this good documentation practice will fail in the beginning itself. See, if you go and take the, you know, visitor's record in your security room, I'm very sure that you will find so many gaps in that. Right or wrong, Ali? Right, sir. Yeah. From there, we have to start. Whatever the information to be recorded about the visitors or the employees, you already given the complete information in a book or in a paper, and you requested that security guard to get the complete information. There is a purpose. That is the reason we are asking the complete information about a visitor or the employee when they enter into the premises. But if you go and check the record, there's so many missing things. There's so many problems in filling that document. Right or wrong? Right, sir. కాబట్టి అక్కడి నుంచే అసలు డాక్యుమెంటేషన్ అనేది కరెక్ట్ గా మనం చూసుకోవాలన్నమాట. రెండోది ఏంటి అని అంటే స్కోప్. అసలు ఈ గుడ్ డాక్యుమెంటేషన్ స్కోప్ ఆల్మోస్ట్ ఆల్ ద రికార్డ్స్ మన ప్రిమిసెస్ లో. అందుకే చెప్పాను కదా, ఫస్ట్ నేను సెక్యూరిటీ గార్డ్ రికార్డ్ దగ్గర నుంచి వచ్చాను అనమాట. మనం ఓన్లీ బ్యాచ్ రికార్డ్స్ గురించి, అంటే మాస్టర్ ఫార్ములాస్ గురించి, స్పెసిఫికేషన్స్ గురించి, అనలిటికల్ మెథడ్స్ గురించి, ల్యాబొరేటరీ నోట్స్ గురించి, ఎక్విప్మెంట్ మెయింటెనెన్స్ అండ్ క్యాలిబ్రేషన్ రికార్డ్స్ నుంచి, ఓకే, దెన్ ఆల్ ద అదర్ పెద్ద పెద్ద రికార్డ్స్ గురించి మాట్లాడుకుంటాం, అన్ని ప్రోటోకాల్స్ అన్నిటి గురించి మాట్లాడుకుంటాం. గుడ్ డాక్యుమెంటేషన్ నో, ఎనీ డాక్యుమెంట్ ఇన్ ద ప్రిమిసెస్, మరి ఏ డాక్యుమెంట్ అయినా, అది సెక్యూరిటీ గార్డ్ దగ్గర ఉండొచ్చు, లేదా వాష్రూమ్లో మీ వాష్రూమ్ క్లీనింగ్ రికార్డ్ అయినా అయి ఉండొచ్చు, అన్ని కూడా ప్రాపర్ గా మనం గుడ్ డాక్యుమెంటేషన్ ఏదైతే ఫాలో కావాలో ఆ గుడ్ డాక్యుమెంటేషన్ వేలోనే మనం దాన్ని, ఆ ప్రాక్టీస్ ని కంటిన్యూ చేయాలి. ఓకే, సెకండ్ థింగ్ రెస్పాన్సిబిలిటీ. అసలు గుడ్ డాక్యుమెంటేషన్ ఎవ్రీబడీస్ రెస్పాన్సిబిలిటీ. ఇవాళ ఏదన్నా ఎక్విప్మెంట్ క్యాలిబ్రేషన్ అంటే క్యాలిబ్రేషన్ డిపార్ట్మెంట్స్ రెస్పాన్సిబిలిటీ, ఎక్విప్మెంట్ క్వాలిఫికేషన్ అంటే క్వాలిఫికేషన్ డిపార్ట్మెంట్ రెస్పాన్సిబిలిటీ, ఆర్ ఇంజనీరింగ్ డిపార్ట్మెంట్ రెస్పాన్సిబిలిటీ, అదే ప్రాసెసింగ్ అంటే అది ప్రొడక్షన్ డిపార్ట్మెంట్, వేర్ హౌస్ డిస్పెన్సింగ్ ఆర్ మేబీ రిసీవింగ్ ద మెటీరియల్స్ ఆర్ అదర్ థింగ్స్. ఓకే, బట్ గుడ్ డాక్యుమెంటేషన్ అనేది ఇస్ ద రెస్పాన్సిబిలిటీ ఆఫ్ ఈచ్ అండ్ ఎవ్రీ పర్సన్ పెర్ఫార్మింగ్ ఎనీ జిఎక్స్పీ యాక్టివిటీ. అంటే జిఎక్స్పీ యాక్టివిటీ అంటే అది ఎనీ గుడ్ ప్రాక్టీస్, ఏది చేస్తున్న వాళ్ళైనా కానీ డెఫినెట్ గా గుడ్ డాక్యుమెంటేషన్ మాత్రం ఫాలో కావాల్సింది అనమాట. ఫస్ట్ థింగ్ వి మస్ట్ అండర్స్టాండ్ ఫ్యూ వర్డ్స్ ఇన్ దట్ లిజిబిలిటీ.
ఇప్పుడు మోస్ట్ ఆఫ్ అవర్ డాక్యుమెంట్స్ ఆర్ హ్యాండ్ రిటన్ డాక్యుమెంట్స్. మీరు ఎక్కడ చూసినా కానీ మన అన్ని కూడా మీడియం స్కేల్ ఇండస్ట్రీస్ లో మనం అన్ని డాక్యుమెంట్స్ అంటే ఎగ్జిక్యూట్ అయిన తర్వాత ఐఎమ్ టాకింగ్ అబౌట్ రికార్డ్ చేసేటప్పుడు డెఫినెట్ గా హ్యాండ్ రిటన్ డాక్యుమెంట్స్ నే మనం వాడతాం. ఓకే, ఎవ్రీ లెటర్ అండ్ నంబర్ మనం దాంట్లో రాసేది చాలా క్లియర్ గా ఉండాలి. ఓకే, అది రీడబుల్ గా ఉండాలి. అంటే ఒరిజినేటర్ నేను రాస్తున్నాను, నేను రాస్తున్నప్పుడు నేను చదివితే కుదరదు అది. నో, అది రాస్తుంది నేను చదువుకోవడం కోసం కాదు, అదర్ పీపుల్ చదవటం కోసం. కాబట్టి మీరు ఏది రికార్డ్ చేసినా కానీ హ్యాండ్ రిటన్ ఎంట్రీస్ కనుక అయితే అవన్నీ కూడా లిజిబుల్ గా ఉండాలి అండ్ డార్క్ ఎనఫ్ టు ఫోటోకాపీ క్లియర్లీ. రేపు ఒకవేళ ఎప్పుడన్నా కనుక మనం దాన్ని కనుక ఫోటోకాపీ తీయాలి అని అంటే అది డెఫినెట్ గా ఎంత డార్క్ గా ఉండాలో అంత డార్క్ గా ఉండాలి, రేపు ఫోటోకాపీ క్లియర్ గా వచ్చేటట్టు అనమాట. అక్కడ ఏ లెటర్ కానీ నంబర్ కానీ ఏది రాసినా కానీ చాలా క్లియర్ గా ఉండాలి, అది రీడబుల్ గా ఉండాలి. ఎవరు మనం కాదు, అదర్ పీపుల్ ఎవరైతే వచ్చి మన రికార్డ్స్ చూస్తారో, రికార్డ్స్ ఫాలో అవుతారో, రికార్డ్స్ చెక్ చేస్తారో, వాళ్ళందరూ కూడా దాన్ని చూసి చదివేటట్టు ఉండాలన్నమాట. రెండోది రైటింగ్ యుటెన్సిల్స్. అంటే మనం అందరికీ తెలుసు, యాజ్ పర్ గుడ్ డాక్యుమెంటేషన్ ప్రాక్టీస్ మనం పెన్సిల్స్ లాంటి వాటిని అంటే టెంపరవరీగా రాసి ఎరైజ్ చేసే ఛాన్సెస్ ఉన్న వాటిని అన్నిటినీ వాడకూడదు. మనం గ్యారంటీగా ఆల్ హ్యాండ్ రిటన్ ఎంట్రీస్ మస్ట్ బి మేడ్ యూజింగ్ ఎ బ్లూ ఆర్ బ్లాక్ కలర్డ్ పెన్. ఎరేజబుల్ ఇంక్స్ ఎయ్యున్నా కానీ, నాన్ వాటర్ ప్రూఫింగ్స్ ఎయ్యున్నా కానీ, కరెక్షన్ ఫ్లూయిడ్స్ కానీ పెన్సిల్స్ కానీ అలాంటి ఏమీ కూడా మనం డెఫినెట్ గా యూజ్ చేయడానికి వీలు లేదు. ఏమ రైట్ ఆర్ రాంగ్? రైట్ సార్, అర్థమవుతుంది కదా నేను చెప్పేది అంతా కూడా మనం చేస్తున్న ప్రాక్టీసే. మనం ఓన్లీ వన్ ఆర్ టూ కలర్స్ దర్శే, అది కూడా ఇంక్ పెన్స్ ఆర్ మస్ట్. ఎరేజబుల్ ఇంక్స్ ఏమన్నా ఉంటే డెఫినెట్ గా మనం వాడకూడదు, నాన్ వాటర్ ప్రూఫింగ్స్ ఉంటే డెఫినెట్ గా మనం దాన్ని వాడకూడదు, కరెక్షన్ ఫ్లూయిడ్స్ పొర్రపాటును కూడా మన దగ్గర ఏ ఆడిటర్ వచ్చినప్పుడైనా కానీ ఎరేజర్ కానీ కరెక్షన్ ఫ్లూయిడ్ కానీ పెన్సిల్స్ కానీ అలాంటివి మన డెస్క్ లో కనుక చూసారు అని అంటే డెఫినెట్ గా ఆడిట్ అంతవరకు క్లోజ్ చేసి వెళ్ళిపోతారు అనమాట. ఆడిట్ టైంలో కాదు, అసలు మన ఫెసిలిటీలోనే ఎక్సెప్ట్ ఇన్ అడ్మినిస్ట్రేటివ్ ఏరియా రిమైనింగ్ ఏరియాస్ లో ఇలాంటివి అసలు మనం యూజ్ కూడా చేయకూడదు అనమాట. మన దగ్గర చూసారు అంటే మన దగ్గర ఉన్నాయంటే మనం యూజ్ చేస్తున్నట్టే, లూజ్ పేపర్స్ కానీ అలాంటివన్నీ కూడా మనం డెఫినెట్ గా యూజ్ చేయకూడదు. ఓకే, ఇనిషియల్స్ అండ్ సిగ్నేచర్స్. మనం ఐ డోంట్ నో వెదర్ అలీ, హ్యావ్ యూ టేకెన్ ద ఇనిషియల్స్ అండ్ సిగ్నేచర్స్ ఆఫ్ ఈచ్ అండ్ ఎవ్రీ ఎంప్లాయీ? డూ వీ హ్యావ్ ఎ స్టాండ్ ఆపరేటింగ్ ప్రొసీజర్ ఫర్ దట్? Yes, I have. Okay, good. Ippudu all entries and corrections must be signed and initialed and dated at the time of the correction. Nen cheppanu indane cheppanu manam correct cheskovachu, manam chesina e mistake naina gaani manam correct cheskovachu, but a correct cheskodaniki definitely there is a procedure. Aa procedure ni definitely follow kavalsindi. Aa procedure indane cheppanu ante edaina correction cheyalsi vachinappudu dani oka single line toti దాన్ని కట్ చేసేసి దానిపైన ఎగ్జాక్ట్ గా ఏమి రాయాలో అది రాసిన తర్వాత డెఫినెట్ గా ఎవరైతే చేశారో వాళ్ళ సిగ్నేచర్ ఉండాలి. రెండోది ఎవరైతే దాన్ని జనరేట్ చేస్తున్నారో వాళ్ళ సిగ్నేచరే ఉండాలి, అంతేగాని సూపర్వైజర్ సిగ్నేచరో రివ్యూవర్ సిగ్నేచరో కాదు. సేమ్ టైం అది ఎప్పుడు చేశారు, ఎందుకు చేశారు అనే ఇన్ఫర్మేషన్ కూడా కంప్లీట్ గా ఇవ్వాలి. దాంట్లో మనం సిగ్నేచర్ ఆర్ ఇనిషియల్, మన ఇష్టం వచ్చిన సిగ్నేచరు మన ఇష్టం వచ్చిన ఇనిషియల్స్ వేయటానికి వీల్లేదు. అలీ గారికి అంటే క్వాలిటీ అష్యూరెన్స్ డిపార్ట్మెంట్ వాళ్ళు వాళ్ళ రిక్వైర్మెంట్ ని బేస్ చేసుకొని మీ దగ్గర నుంచి మీ షార్ట్ ఇనిషియల్ సిగ్నేచర్ ఫుల్ సిగ్నేచర్ రెండు ఒకటి ఒకసారి కాదు అంటే 2-3 times తీసుకుంటారు, తీసుకొని రికార్డ్ చేసి పెడతారు. చేసి పెట్టినప్పుడు ఆడిటర్ గా నేను అక్కడికి వచ్చినప్పుడు అంటే నాకేదైనా డౌట్ వస్తే మీరు చేస్తున్నారా లేకపోతే ఎవరో చేసేసి ఏదో సైన్ చేసేస్తున్నారా అని చూస్తే నేను ఆ ఒరిజినల్ మాస్టర్ సిగ్నేచర్ లిస్ట్ మొత్తం తెప్పించుకొని ఎవరి సిగ్నేచర్ ఎలా ఉంది ఏంటో చూసి ఇప్పుడు చేసింది మీరా కాదా అని చెప్పి కూడా నేను ఇచ్చేసుకుంటాను. రెండోది ఎంటరింగ్ డేట్స్. మనం డేట్స్ అవి నేను చెప్పాను, ఎప్పుడైనా కట్ చేసి ఏదైనా కనుక మిస్టేక్ ఉందా లేకపోయినా ఒక డేటే ఎంటర్ చేయాల్సి వచ్చింది, దానికి ఒక స్పెసిఫిక్ ఫార్మేట్ ఉంటుంది. మనం ఆల్రెడీ డేట్ డిఫైన్డ్ ఫార్మేట్స్ ఉంటాయి, అంటే డిడి ఎంఎం
వై నాలుగు సార్లు అంటే అంటే డెఫినెట్ గా టూ డిజిట్ వాల్యూ ఫర్ ద మంత్ ఆఫ్ ద ఎంట్రీ జనవరి అయితే 01 బికాస్ వి హావ్ గివెన్ క్లియర్లీ దట్ ఎంఎం డిడి వై ఫార్మాట్ మనం యూజ్ చేయాల్సింది దెన్ డేట్ ద టూ డిజిట్ వాల్యూ ఆఫ్ ద డే ఆఫ్ ద ఎంట్రీ ఇఫ్ ఇట్ ఈస్ ఫస్ట్ యూ హ్యావ్ టు ఓన్లీ వన్ డెఫినెట్ గా వేయకూడదు దానికి 01 11 అయితే ఎటు మీరు 11 వేస్తారు 10 అండ్ అబో టూ డిజిట్స్ వస్తాయి కానీ 10 బిలో అయితే సింగిల్ డిజిట్ ఉంటుంది కాబట్టి దాని ముందు డెఫినెట్ గా 0 మనం యూజ్ చేయాల్సింది ఇయర్కి వచ్చేసరికి న్యాచురల్ గా మనం టూ డిజిట్ ఫార్మాట్ వాడతాం 2020కి 20, 19, 21, 25 అలా అట్లా కుదరదు ద ఫోర్ డిజిట్ వాల్యూ బికాస్ అక్కడ క్లియర్ గా మెన్షన్ చేసాం ఎంఎం డిడి వై అని అప్పుడు డెఫినెట్ గా ద ఫోర్ డిజిట్ వాల్యూ ఆఫ్ ద ఇయర్ ఆఫ్ ద ఎంట్రీ ఈస్ మస్ట్ అంటే 2006 అయితే 2006 2010 అయితే 2010 2020 2020 ఓకే ప్రీ డేటింగ్ ఆర్ పోస్ట్ డేటింగ్ ఆఫ్ ద ఎంట్రీస్ ఇస్ 100% ప్రొహిబిటెడ్ మనం ఎప్పుడైనా కానీ ప్రీ డేటెడ్ ఎంట్రీస్ ఉంటే మాత్రం డెఫినెట్ గా అవి మనం ప్రీ ఆర్ పోస్ట్ డేట్ మనం ఎప్పుడైతే చేస్తున్నామో అప్పుడే చేయాలి అంతేగాని టైం ముందు టైం తర్వాత ముందు రోజు తర్వాత రోజు మన ఇష్టం వచ్చినా మనం చేయకూడదు రెండోది సేమ్ గా ఎంటరింగ్ ద టైమ్స్ ప్రాపర్ ఫార్మాట్ ఫర్ హ్యాండ్ రైటింగ్ టైమ్ ఎంట్రీస్ మస్ట్ బి దేర్ హెచ్హెచ్ ఎంఎంఎం అని ఉంటే హవర్ అండ్ మినిట్ అంటే టూ డిజిట్స్ ఇన్ అవర్ అండ్ టూ డిజిట్స్ ఇన్ మంత్ మనం తీసుకోవాలని చెప్పాం కాబట్టి డెఫినెట్ గా మనం టూ డిజిట్స్ మంత్ కి సారీ అవర్ కి టూ డిజిట్ మినిట్ కి తీసుకోవాలన్నమాట అంటే 0324 ఇప్పుడు 1624 అంటే 1624 R4 అని ఒకవేళ మీరు ఎట్లా తీసుకోవాలనుకుంటే 04.24 అలా కంప్లీట్ గా మనం తీసుకోవాలి అంతేగాని మన ఇష్టం వచ్చినట్టు మనం ఏదైతే అది చేస్తే కుదరదు మన గుడ్ డాక్యుమెంటేషన్ ప్రాక్టీస్ లో ఏదైతే డిఫైన్ చేసిందో డేట్ గురించి కానీ టైం గురించి కానీ అదర్ థింగ్స్ కానీ ఆ వేలోనే మనం డెఫినెట్ గా ఫాలో కావాలి ఒకటి అలీ హలో అలీ కెన్ యూ హియర్ మీ హలో మీరు ఎక్కడైనా కానీ ఒకవేళ ఒక రికార్డ్ ఏదైనా రాస్తున్నప్పుడు ఏదైనా ఒక టాస్క్ రిలేటెడ్ కనుక ఉండి ఆ టాస్క్ అయిపోయిన దాకా మీరు అట్ ఏ టైం అదే టైంలో ఆ టాస్క్ అయిపోయిన దాకా దాన్ని రికార్డ్ చేసుకోవాలి ఒకవేళ ఆ టాస్క్ మధ్యలో ఆపగలిగే ఆపేస్తే ఆ టాస్క్ ఆపేసిన తర్వాత రికార్డ్ దగ్గర ఒక లైన్ ఒకటి మీరు క్లియర్ గా గీసి బ్రేక్ లైన్ ఒకటి గీసి ఆ తర్వాత నెక్స్ట్ మనం ఏదైనా కనుక అదే యాక్టివిటీస్ కనుక కంటిన్యూ చేసుకునేటట్టయితే అక్కడ మళ్ళా ఇగి డేట్ అండ్ టైమ్ ఒకవేళ ఇన్ఫార్మ్ చేయాల్సి వస్తే ఆ డేట్ అండ్ టైం వేసి దెన్ నెక్స్ట్ కంప్లీట్ చేసుకోవాలన్నమాట అంతేగాని ఇవాళ చేసే టాస్క్ ఒక హాఫ్ లో ఆపేసి వెళ్ళిపోయి ఆ తర్వాత నెక్స్ట్ డే కంప్లీట్ చేసుకొని ప్రీవియస్ డేట్ తోటే ఏముందిలే అని చెప్పేసి రాసేయకూడదు అంటే ఇవాళ ఒక హాఫ్ టాస్క్ కనుక కంప్లీట్ చేస్తే రికార్డ్ లో కూడా ఆ హాఫ్ టాస్క్ వరకే ఇవాళ రికార్డ్ చేయాలి ఆ రికార్డ్ అయిపోయిన తర్వాత అట్లీస్ట్ నాట్ అంటే మీరు రికార్డ్ అంతా అంటే పేజ్ అంతా స్పాయిల్ చేసుకునే అవసరం లేదు హారిజాంటల్ గా ఒక లైన్ గీసేసి ఆ నెక్స్ట్ డే వచ్చినప్పుడు మళ్ళా ఆ డేట్ మీరు ఇప్పుడు నెక్స్ట్ డేట్ వస్తుంది కాబట్టి ఆ డేట్ ఆ టైం వేసుకొని ఓకే సి ద కంప్లీషన్ ఆఫ్ ద డాక్యుమెంట్ అది మోర్ ఇంపార్టెంట్ మనం ఏదైనా ఒక డాక్యుమెంటేషన్ లో
ఆ డాక్యుమెంట్ ని కంప్లీట్ చేయటం అనేది మోర్ ఇంపార్టెంట్. ఆ టాస్క్ ని కంప్లీట్ చేయటం అనేది మోర్ ఇంపార్టెంట్. సి ఆల్ ఇన్ఫర్మేషన్ blanks that require data input must be completed in time. All handwritten entries corresponding to the specific task must be recorded at the time of action. ante eppudaithe action jarugutha undo appude manu document cheskovali. oka vela if the activity being recorded occurs on more than one day, ante ఏదైనా కానీ ఒక యాక్టివిటీ కనుక వన్ డే కంటే ఎక్కువ నెక్స్ట్ డే కూడా ఎక్స్టెండ్ అయ్యేటట్టయితే మాత్రం ద రికార్డ్ మస్ట్ క్లియర్లీ ఇండికేట్ వేర్ ద బ్రేక్ అకర్డ్. క్లియర్ గా ఆ రికార్డ్ లో నేను ఇందా చెప్పాను కదా, హారిజాంటల్ గా ఒక లైన్ గీసేసి అంతటితో ఆపేసేయండి. నెక్స్ట్ డే వచ్చి మీరు మళ్ళీ టాస్క్ స్టార్ట్ చేసినప్పుడు అక్కడ అగైన్ మళ్ళీ కొత్త డేట్ ఒకటి వేసుకొని ఓకే మళ్ళీ మీరు వర్క్ స్టార్ట్ చేసేసుకోండి. తర్వాత ఏ రికార్డ్ లోనైనా కానీ if the field required data input does not have any entry, okokasaru untadi akada manaki aa data ni entry cheyalsina avasaram lekapovachu kani line untadi, appudu em cheyali, dannatla as is ga odileyagoddu. definitely ga not applicable ane chinna rendu letters n/a anedi matram definitely ga pettalsinde. if the field required data input does not have any entry and na must be used to indicate that the blank was not skipped or forgotten. oka vela meer ganaka na ani ganaka akka raayithe auditor em chustadante, can I stop this phone ali, auditor natural ga em chustadu anante oho veellu dinni marchipoyaru ledhi dinni skip chesaru ani anukuntadu. kabatti డెఫినెట్ గా మనం ఏదైతే ఆ రిక్వైర్మెంట్ లేని, హలో అలీ కెన్ యూ హియర్ మీ, ఎన్ఏ నాట్ అప్లికబుల్ అని చెప్పేసి దాన్ని క్లోజ్ చేసేది అనమాట. ఇఫ్ ద రీజన్ ఫర్ ఎంట్రింగ్ నాట్ అప్లికబుల్ ఈజ్ నాట్ ఎబ్వియస్, ఎన్ ఎక్స్ప్లెనేషన్ నోట్ మస్ట్ బి యాడెడ్. ఓకే, సో అదంతా అయిపోయిన తర్వాత బ్లాంక్ పేజెస్, అది హాఫ్ పేజ్ అవ్వచ్చు, క్వార్టర్ పేజ్ అవ్వచ్చు, ఒక పేజ్ మొత్తం మీరు టూ లైన్సే రాసి ఉండొచ్చు. ఒకవేళ అది కనుక అవసరం లేకపోతే మాత్రం డెఫినెట్ గా అలీ ఐ థింక్ ఫోన్ ఇస్ మచ్ బెటర్ అలీ, ఫోన్ లో కంటిన్యూ చేద్దాం. ఓకే, డేటా ఎంట్రీ ఫీల్డ్స్ గురించి చెప్పాము. ఓకే, ఆ సేమ్ టైం బ్లాంక్ పేజెస్ ఉంటాయి ఒక్కోసారి, అంటే మనం రాస్తా పోతుంటాము మధ్యలో ఎక్కడో కొత్త పేజీలోనే కనుక మీ యాక్టివిటీని స్టార్ట్ చేయాలి అని అనుకుంటే ప్రీవియస్ పేజ్లో ఎక్కడితోటైతే ఆగిపోయిందో అక్కడ డెఫినెట్ గా ఒక చిన్న లైన్, ఒక వర్టికల్ లైన్ ఒకటి డెఫినెట్ గా గీసేసి అక్కడ నాట్ అప్లికబుల్ అనేది ఆ బ్లాంక్ స్పేస్ కి కంప్లీట్ గా మనం క్లోజ్ చేసుకోవాలి. ఇఫ్ ఎ పేజ్ హ్యాస్ ఎ లార్జ్ పోర్షన్ దట్ రిమైన్స్ అన్యూస్డ్, డ్రాన్ ఎ లైన్ అక్రాస్ ద అన్యూస్డ్ పోర్షన్ అండ్ యాడ్ అన్ ఇనిషియల్ డేట్ అండ్ ఎక్స్ప్లనేషన్ ఆఫ్ ఈదర్ నాట్ అప్లికబుల్ ఆర్ బ్యాంక్. హలో అలీ, ఏదో యూస్ అయ్యను ఫోనా లేకపోతే అదే ఏదో ఒకటి ఉండదు, అవసరం రాదు అది. మనం అంటే ఒక పేజ్ లో హలో ఓకే కదా, యా ఒక పేజ్ లో కొంత బ్లాంక్ స్పేస్ కనుక మిగిలి ఉంటే అది మాత్రం డెఫినెట్ గా మీరు ఒక వర్టికల్ లైన్ ఒకటి గీసేసి నాటకంలో లేకపోతే బ్లాంక్ స్పేస్ అని కానీ రాసి మీ సైన్ చేసి మీ డేట్ కంపల్సరిగా అక్కడ వేయాలి. దట్ ఈస్ మస్ట్. ఏ రికార్డ్ అయినా కానీ మీకు గనక ఎంట్రీ చేసేటప్పుడు గనక బ్లాంక్ గనక మిగిలింటే డెఫినెట్ గా దాన్ని మీరు నాట్ అప్లికబుల్ అన్నా పెట్టాలి, లేదా బ్లాంక్ స్పేస్ అని అన్నా చెప్పి రాయాలి. రాసి ఒక కంప్లీట్ గా లైన్ చేయాలి, దాని దగ్గర డేటు సైన్ అవన్నీ కూడా డెఫినెట్ గా వేయాల్సిందే. ఓకే, ఇదంతా ఓకే, అన్ని బాగానే ఉన్నాయి. ఇంత చేసినా కానీ
ఎక్కడో ఒక రికార్డ్ మెస్ రికార్డ్ అంటే మనం అడ్ చేసి ఇటు చేసి దాన్ని ఒక మెస్ రికార్డ్ లాగా కనుక చేయటానికి ఇంకొక దాంట్లోకి మనం తీసుకెళ్ళటానికి డెఫినెట్ గా పర్మిషన్ తీసుకోవాలి. ఒక క్లీన్ రికార్డ్ షీట్ మీద ఈ డేటా మొత్తాన్ని ట్రాన్స్ఫర్ చేసిన తర్వాత ఏదైతే ఈ షీట్ ఒక ఓపెన్ షీట్ అవ్వచ్చు లేకపోతే ఏదైనా కానీ ఈ ఒరిజినల్ షీట్ ను మనం డిస్కార్డ్ చేయకూడదు. ఈ ఈ షీట్ మీద నుంచి కనుక మనం ఇంకో షీట్ మీదకి కనుక ఏదైనా ట్రాన్స్ఫర్ చేసినా అంటే బుక్ లో ఒక పేపర్ ఏదైనా మిస్ అయిపోయింది దాన్ని అవకాశం చేయటం కాదు, ఒక పేపర్ లో నీట్ గా దీన్ని ట్రాన్స్ఫర్ చేసి మళ్ళా ట్రాన్స్క్రైబింగ్ చేసి ఈ ఒరిజినల్ గా మిస్ రికార్డ్ ఏదైతే ఉందో అది డెఫినెట్ గా దానికి అటాచ్ చేసి పెట్టాల్సిందే, చేసి దానికి కూడా ప్రాపర్ ఎక్స్ప్లెనేషన్స్ అవన్నీ కూడా ఇవ్వాలన్నమాట. ఇఫ్ ట్రాన్స్క్రిప్షన్ ఈజ్ రిక్వైర్డ్ డూ ద ఫాలోయింగ్, ఒకవేళ మీకు ట్రాన్స్క్రిప్షన్ కనుక అవసరం అయితే రేపు ఎప్పుడైనా కానీ నేను ఇప్పుడు ఏమైతే చెబుతానో వాటిని డెఫినెట్ గా చేయాలి. ఐడెంటిఫై ద న్యూ రికార్డ్ యాజ్ అ ట్రాన్స్క్రిప్షన్ అండ్ రిఫరెన్స్ ద ఒరిజినల్ డాక్యుమెంట్. ఒరిజినల్ డాక్యుమెంట్ మనం అక్కడ రిఫర్ చేసి కొత్త రికార్డ్ని ఐడెంటిఫై చేసుకుని ఆ కొత్త రికార్డులో దీన్ని తీసి దాంట్లో ట్రాన్స్ఫర్ చేయాలి. తర్వాత ప్రొవైడ్ అన్ ఎక్స్ప్లనేషన్ ఫర్ ద ట్రాన్స్క్రిప్షన్, అసలు ఎందుకు ఎందుకు మీరు ట్రాన్స్క్రిప్షన్ చేయాల్సి వచ్చింది, ఎందుకు పాడైపోయింది, ఎందుకు మెస్సీ అయిపోయింది ఆ ఇంతకు ముందుది అనమాట. ఎప్పుడైనా కానీ ఇలాంటి మెస్సీ యాక్టివిటీస్ చేసినప్పుడు ఒకవేళ మనం కనుక దాన్ని ట్రాన్స్క్రిప్ట్ చేయాల్సి వస్తే వేరే డాక్యుమెంట్ మీద కంపల్సరిగా ఒరిజినల్ రికార్డ్ ని మనం దానికి అటాచ్ చేయాలి, అది పొరపాటును కూడా పోగొట్టుకోకూడదు. ఒక్కొక్కసారి అంటే వర్స్ట్ కేసులో ఎప్పుడన్నా ఇఫ్ అన్ ఒరిజినల్ రికార్డ్ ఈజ్ లాస్ట్ అండ్ కాపీ ఎదర్ ఇట్ ఈస్ ఎలక్ట్రానిక్ కాపీ ఆర్ ఫోటో కాపీ ఆర్ ఫెసిమైల్ ఈజ్ అవైలబుల్ దెన్ యూ మే యూజ్ ద కాపీ ఇఫ్ యూ ప్రొవైడ్ అన్ ఎక్స్ప్లనేషన్ యాజ్ టు వై ఎ కాపీ ఈజ్ బీయింగ్ యూస్డ్. అంటే మీ దగ్గర కనుక ఒక కాపీ ఎనీ కాపీ ఎలక్ట్రానిక్ కాపీ అవ్వచ్చు ఫోటో కాపీ అవ్వచ్చు ఫెసిమైల్ అవ్వచ్చు అలాంటిది ఏదైనా ఉంది అని అంటే మాత్రం ఒరిజినల్ రికార్డ్ పోయింది కాబట్టి ఈ ఏదైతే రికార్డ్ ఉందో ఆ రికార్డ్ ని అంటే మన ఫోటో కాపీ కానీ ఎలక్ట్రానిక్ కాపీ కానీ ఫెసిమైల్ కానీ ఏదైనా కానీ అది మనం యూజ్ చేసుకోవచ్చు. ఓకే, బట్ ఎక్స్ప్లెనేషన్ డెఫినెట్ గా ఇవ్వాలి అంటే ఎందుకు పోయింది ఎక్కడ పోయింది మీరు సెర్చ్ చేసినా కానీ దొరికిందా దొరకలేదా అని ఒక నోట్ అయితే మాత్రం డెఫినెట్ గా రాసి పెట్టాలి అన్నమాట. ఓకే, బీ ష్యూర్ టు ఇనిషియల్ అండ్ డేట్ బోత్ ద కాపీ అండ్ ద ఎక్స్ప్లెనేషన్ ఇఫ్ ఇట్ ఈస్ డన్ ఆన్ ఎ సపరేట్ రికార్డ్. ఒక సపరేట్ రికార్డ్ లో కనుక ఒకవేళ మళ్ళీ చేస్తే ఇలాంటిది మీరు ఏదైతే ఆ ఎలక్ట్రానిక్ ఫోటో కాపీ ఉందో దాన్ని సైన్ చేయాలి అండ్ ఎక్స్ప్లెనేషన్ ఒక ట్రైమని చెప్పాను కదా కంపల్సరిగా ఒక నోట్ లాగా దాన్ని కూడా మనం డెఫినెట్ గా ఇచ్చేసుకోవాలి. ఇఫ్ ఎ రికార్డ్ ఈజ్ లాస్ట్ అండ్ ద కాపీ ఈజ్ నాట్ అవైలబుల్ బట్ దెర్ ఈస్ సఫిషియంట్ ఇన్ఫర్మేషన్ టు రీక్రియేట్ ద రికార్డ్. సి డెఫినెట్ గా ఇన్ఫర్మేషన్ ఉంటుందిగా, ఒకవేళ ఏదైనా ఒరిజినల్ రికార్డ్ పోయినా కానీ ఒక రిపోర్ట్ ఏదైనా పోయింది అనుకోండి, రిపోర్ట్ పోయిందంటే ఆ రిపోర్ట్ దేన్ని చూసి రాస్తాం, ఏదో మనకు ఒక కావాల్సిన ఇన్ఫర్మేషన్ అంతా డిఫరెంట్ డిఫరెంట్ ఏరియాస్ నుంచి తీసుకొని ఆ రిపోర్ట్ రాస్తాం, రిపోర్ట్ పోయింది అంతే కదా. పోయినప్పుడు ఆ ఇన్ఫర్మేషన్ ఎక్కడి నుంచి అయితే తీసుకున్నామో మళ్ళీ అగైన్ వీ హ్యావ్ టు రీకలెక్ట్ ద ఇన్ఫర్మేషన్ ఫ్రమ్ దోస్ సోర్సెస్. ఓకే, స్టాండర్డ్ ప్రిపేర్ చేయడం కోసం నేను బ్యాలెన్స్ దగ్గరకు పోయి వెయిట్ చేస్తున్నాను అని అంటే ఇమీడియట్ గా నా ల్యాబ్ బుక్ కానీ ఆర్ఎల్స్ ఏదైనా ప్రోటోకాల్ కానీ ఎక్కడైతే నేను అది రికార్డ్ చేయాలో అది కూడా నా తోటి ప్రొడక్ట్ తీసుకెళ్ళి అక్కడ నేను కంప్లీట్ గా వే చేసి అక్కడే నేను రికార్డ్ చేసి చేయాలి. దట్స్ ఇట్. ఆ సెకండ్ లో అక్కడ నేను ఎక్కడైతే నేను బ్యాలెన్స్ ముందు చూస్తా ఉన్నానో ఆ చూసే రీడింగ్ ఏదైతే ఉందో ఆ రీడింగ్ ని యాజ్ ఇట్ ఈస్ గా నేను ఆ డాక్యుమెంట్ మీద రికార్డ్ చేయాలి. అంతేగాని ఒక పేపర్ మీదో ఒక డైరీ మీదో ఒక ఎప్రాన్ మీదో ఒక చేతి మీదో చాలా మంది బ్యాడ్ హ్యాబిట్ చేతి మీద రాసుకుంటా ఉంటారు, రాసుకొని తర్వాత అంతా అయిపోయిన తర్వాత మళ్ళీ దీన్ని అంతా చెక్ చేసుకొని ట్రాన్స్ఫర్ చేస్తారు, లేదు అని అంటే మ్యానిపులేట్ చేస్తారు అంటే స్టాండర్డ్ వెయిట్ ని శాంపుల్ వెయిట్ ని మ్యానిపులేట్ చేయటం ఇవన్నీ చేస్తారు. ఇలానే మేబీ స్టోర్స్ డిపార్ట్మెంట్, ఇలానే మేబీ ప్రొడక్షన్ డిపార్ట్మెంట్, అంటే ఎక్కువ క్యూసీలో జరుగుతాయి అని చెప్తున్నాను. అంతేగాని ప్రొడక్షన్ డిపార్ట్మెంట్ లో అదర్ ఇంజనీరింగ్ డిపార్ట్మెంట్స్ లో ఆర్ అదర్ డిపార్ట్మెంట్స్ లో ఉండవు అని నేను చెప్పలేదు, డెఫినెట్ గా ఉంటాయి అన్నమాట. కాబట్టి అలాంటి పొరపాటును కూడా మనం చేయకూడదు. స్టికీ నోట్స్ అండ్ ఫోటోకాపీస్ ఆర్ రీప్రొడక్షన్స్ ఇన్ కంట్రోల్ డాక్యుమెంట్స్ ఈస్ నాట్ పర్మిటెడ్ అది. ఓకే, దెన్ ఎంట్రీ
కరెక్షన్స్ అవన్నీ నేను ఆల్రెడీ చెప్పాను అంత మనం ఎలా కరెక్ట్ చేసుకోవాలి ఎంట్రీస్ లో కనుక ఏదైనా కనుక మిస్టేక్ కనుక జరిగింటే ఓకే ఆ ఒరిజినల్ ఎంట్రీ ఏదైతే ఉందో దాన్ని దాన్ని కూడా నేను సిస్టమేటిక్ లో చదివి చెప్తాను సి ఎంట్రీ కరెక్షన్స్ కరెక్షన్స్ మస్ట్ బి మేడ్ బై ఎ పర్సన్ రెస్పాన్సిబుల్ ఫర్ మేకింగ్ ద ఒరిజినల్ ఎంట్రీ ఇందాక ఏం చెప్పాను నేను ఒకవేళ ఏదైనా కరెక్షన్ చేయాలి అని అంటే ఎవరైతే ఒరిజినల్ గా ఎంట్రీ ఇచ్చారో ఎంట్రీ చేశారో వాళ్లే చేయాలి తప్పితే ఎవరైతే రివ్యూ చేసి అది తప్పు అని తెలుసుకున్న తర్వాత వాళ్ళంతటి వాళ్లే కట్ చేసేసి అన్ని చేసేసి వాళ్ళు సైన్ చేయకూడదు ఆ ఒరిజినేటర్ అంటే ఎవరైతే ఒరిజినల్ గా ఎంట్రీ చేశారో అతనే చేయాలన్నమాట అనదర్ పర్సన్ మేనేజ్మెంట్ డిజిగ్నీ మే మేక్ కరెక్షన్స్ ఓన్లీ ఇఫ్ ద ఫాలోయింగ్ క్రైటీరియా ఆర్ మెట్ అంటే ఒకవేళ ద పర్సన్ రెస్పాన్సిబుల్ ఫర్ ద ఒరిజినల్ ఎంట్రీస్ ఈస్ అబ్సెంట్ ఆర్ ద రీజన్ ఫర్ ద కరెక్షన్ కెన్ బి సపోర్టెడ్ విత్ డాక్యుమెంటెడ్ ఎవిడెన్స్ అలాంటి టైంలో అవునండి నేను నిన్న చేశాను తప్పుపోయింది రివ్యూలో నేను 1 వీక్ వరకు క్వారంటైన్ లో ఉన్నాను నేను రాను అట్లా అని చెప్పి దాన్ని 1 వీక్ దాకా వెయిట్ చేయం కదా ఎవరికైతే ఆథరైజేషన్ ఉంటుందో వాళ్ళు ఆ కరెక్షన్స్ చేయొచ్చు అనమాట బట్ ద ఫస్ట్ పర్సన్ టు బి కరెక్టెడ్ ద మిస్టేక్స్ ఈస్ ఒరిజినేటర్ ఎవరైతే ఒరిజినేటర్ ఉంటారో ఆ ఒరిజినేటరే కంప్లీట్ గా కరెక్ట్ చేసుకోవాలి ఓకే ద ఫాలోయింగ్ ఐటమ్స్ మస్ట్ అకంపని ఆల్ హ్యాండ్ రిటన్ కరెక్షన్స్ రీజన్ ఫర్ ద కరెక్షన్ అండ్ ద ఇనిషియల్ ఆఫ్ ద ఇండివిజువల్ మేకింగ్ ద కరెక్షన్ ద డేట్ అండ్ ద కరెక్షన్ వాజ్ మేడ్ ఇది నేచురల్ గా అందరూ ఫాలో అవుతుంది దీని మీద స్పెషల్ కాదు కానీ మనం కరెక్షన్ కోడ్స్ ఉన్నాయా అది మన దగ్గర మనం ఏంటంటే నేను ఇందా చెప్పాను ఎక్కడో ఒక అంతా చేసిన తర్వాత ఒక 4-10 లైన్స్ మధ్యలో ఒక లైన్ లో ఎక్కడో ఉంటది ఈ ప్రాబ్లం ఉన్నప్పుడు మనం కొన్ని కరెక్షన్ కోడ్స్ కనుక ఇచ్చుకున్నామంటే ఆ కోడ్ ఇచ్చేసేస్తే ఆ కోడ్ ఇది అని తెలిసిపోతుంది అనమాట మొత్తం రాయాల్సిన పని ఉంది ఓకే దానికి టీఈ అంటే ట్రాన్స్క్రిప్షన్ ఎర్రర్ ఎస్పి స్పెల్లింగ్ ఎర్రర్ సిఈ క్యాలిక్యులేషన్ ఎర్రర్ డబ్ల్యూడి రాంగ్ డేట్ డబ్ల్యూటి రాంగ్ టైం OE, omission in original entry. AD, additional entry made after signature or initial was made. LE, location error. Entry was made in the wrong place. NA, not applicable. ఇలాంటి అన్ని కనుక మన దగ్గర ఉండి మనకి తెలిస్తే ఈ మొత్తం రాయాల్సిన పని లేదు మీరు ఆ కోడ్ వేసేస్తే సరిపోద్ది అనమాట ఆ మీనింగ్ ఆల్రెడీ మన SOPలోనూ ఎక్కడ గుడ్ డాక్యుమెంటేషన్ SOPలో డిఫైన్ అయ్యి ఉంటుంది కాబట్టి మొత్తం క్లియర్ గా అక్కడ రాయాల్సిన పని లేదు ఎందుకంటే ఇప్పుడు ఒకే పేజీలో కనుక 10 ఎర్రర్స్ ఉన్నాయి అని అంటే కింద ఎక్కడ అంత ప్లేస్ ఉండదు మనం కంప్లీట్ అయిన రికార్డ్ లో మన కింద అంత ప్లేస్ ఏది 10 మిస్టేక్స్ కి డిస్క్రిప్షన్ ఇచ్చేంత స్పేస్ ఉండదు కాబట్టి ఇలాంటి కోడ్స్ ఉంటే అక్కడే మనం స్ట్రైక్ ఆఫ్ చేసి సైన్ చేసి డేట్ వేసి ఇది పెట్టేసేయచ్చు ఎస్పి అని పెట్టేసేస్తే ఓకే ఇట్స్ స్పెల్లింగ్ ఎర్రర్ ఓఈ ఒమిషన్ ఇన్ ద ఒరిజినల్ ఎంట్రీ అట్లాంటి కూడా మనకి ఆ కోడ్స్ ఉంటే మనకి చాలా ఈజీ అవుతుంది అన్నమాట ఓకే